అది రేటి వంటలు నేను చేస్తే అవి నువ్వు తింటే దడా తిను. ఫస్ట్ స్వీట్ తినాల. యా, ఎలా ఉంది? ఆల్వేస్ సూపర్. ఒక జాలే, మళ్ళీ అన్నీ తినలేవు. నాకదా నీ అన్నం తినాలా? పొద్దున్న నుంచి అన్నం తినలే. థర్టీన్ ఇయర్స్ అబ్బాయి కోసం వాళ్ళమ్మ చేసిన పిండి వంటలు, ఇంకా ఏమనాలలో పలహారాలు ఎలా ఉన్నాయి? అక్క ఒకటే మిస్సింగ్, నిద్రపోతుంది. అలసిపోయింది పాపం బిడ్డ. వాళ్ళు ఎవరో ఏరోప్లేన్లో పెళ్ళి చేసుకున్నారంట. ఏమైంది? ఆగ్రహం అంట. ఏమో పాపం ఎయిర్పోర్ట్లో చేసుకున్నాడు. ఎలా ఉందాలో? నువ్వేం వేసుకున్నావు? మటన్ పెరుగు చట్నీ కూడా ఉందాలో? నాన్ విత్ పన్నీర్ కర్రీ. ప్లేట్ మొత్తం ఖాళీ చేయాలి. చేస్తామండి. ఆ ప్లేట్లో ఏం ఉంచకూడదు, మొత్తం ఖాళీ చేయాలి. ఒకటి మిగిలిపోతుంది. తినేసేది కూడా. పాలు పొంగి ఎప్పటి నుంచో దాచిపెట్టుకున్న ఇసుక శాండ్ 15 minutes దాన్ని హీట్ చేసుకోవాలి. ఇప్పుడు కొన్ని బిస్కెట్స్ తీసుకొని దీంట్లో వేసుకోవాలి. తర్వాత ఇంకొక 2 రకాల బిస్కెట్స్, ఇవి మాత్రం ఇట్లే వేసేస్తాను. ఇంతకు నేనేం చేస్తున్నాను చెప్పలేదు కదా? చాకో లావా కేక్. మధ్యాహ్నం బాగా తినేసి ఫుల్గా నిద్రపోయినాను. 5:30కి లేసాను. ఇప్పుడు చాకో లావా కేక్ చేస్తున్నాను. పాలు కూడా కాగినాయి. ఇప్పుడు దీన్ని గ్రైండ్ చేసుకొని వస్తాం. కల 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 మిల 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 మిల. నేను మాల్టో స్మెల్ వస్తుంది. వస్తుందా? చిన్నప్పుడు నేను భలే తాగేదాన్ని మాల్టో. అందుకే ఇప్పుడు దీంట్లో కొంచెము ఈనో కూడా వేస్తున్నాను, ఎందుకంటే ఈనో వేస్తే బాగా పొంగుతాయి కాబట్టి. సో మెనీ టైమ్స్ ఐ సెడ్ షుగర్ వేసుకోవచ్చు, కానీ నేను వేయట్లేదు. ఇది ఆల్రెడీ చాలా స్వీట్గా ఉంటుంది. షుగర్ ఎక్కువ అయిపోతే ఘాటు వాసన వస్తుందని మా అత్త అంటుంది. ఏం వాసన? ఘాటు వాసన అంటే ఎక్కువ తీయ ఉండే వాసన. మా అమ్మ ఉప్పు ఎక్కువ ఉప్పు రోసు. ఇప్పుడు దీన్ని మనం యాజ్ యూజువల్గా సో మెనీ టైమ్స్ ఐ సెడ్ ఇన్ మై వీడియోస్, మళ్ళీ అది ఏమంటుంది వీడియో బాగా మిక్స్ చేసుకోవాలి. ఒక సుక్క పాలు పోసుకుంటూ మిక్స్ చేసుకున్నాం.
మీ ఇంట్లో ఇసుక ఉంటుంది కదా, అప్పుడు ఏం చేస్తారంటే సాల్ట్ ఉంటుంది కదా, సాల్ట్ కూడా హీట్ చేసుకొని దాంట్లో చేసుకోవచ్చు. లేదంటే సాల్ట్ వద్దు వేస్ట్ ఎందుకు అనుకుంటే కడాయి పెట్టేసి కడాయి బాగా హీట్ అయిన తర్వాత అట్లా కూడా చేసుకోవచ్చు. దీంట్లో ఇంకా కొన్ని పాలు పోసుకున్నాం. కట్ చేసేదా? బాగా మిక్స్ చేయాలి. ఇది ఎంత బాగా మిక్స్ చేస్తే అంత బాగా ఫ్లఫీగా వస్తుంది. భలే ఉంది ఇట్లా ఆడుకోవడానికి. త్వరగా ఈ కేక్ స్టవ్ మీద పెట్టేసి ఫట వెళ్ళి నేను స్నానం చేసి వచ్చేస్తాను. 3 రోజుల నుంచి నైటీతోనే చూపిస్తున్నాను అందరికి. 3 రోజుల నుంచి నిన్న ఈరోజు 3 రోజుల నుంచి నా కొడుకు బర్త్డే అని చెప్తాను కానీ నా కొడుకు బర్త్డే రోజు కూడా మా అక్క కొడుకు బర్త్డే అని చెప్పానా? చెప్పలా. కొట్టుకు గిట్టి కొట్టుకు. సారీ ఫ్రెండ్స్, ఈరోజు మా పెద్దక్క కొడుకు బర్త్డే. పెద్దక్క కొడుకుది కూడా ఇంటర్ సెకండ్ ఇయర్ చదువుతున్నాడు కదా కిట్టన్న. ఇంటర్ సెకండ్ ఇయర్ చదువుతున్నాడు. హ్యాపీ బర్త్డే కిట్టు. నీ పేరు చెప్పుకొని మేము కేక్ చేసుకొని లావా కేక్ చేసుకొని మేము తింటాము. నువ్వు వీడియో చూడు కిట్టు, ఓకేనా? నాకు ఎన్ని ఇయర్స్ అన్ని వెరైటీస్ చెయ్యి. చచ్చిపోతాం. ఇప్పటికే కాళ్ళు నొప్పులు, అసలు చేసినంతసేపు తెలియలే, పడుకొని లేస్తే అప్పుడు తెలిసింది. వాట్ ఓహో అలాగా అర్థమైపోయిందా? అలాగా అప్పటి నుంచి ఎడ చేస్తుంది అర్థం కాకుండా అర్థమైపోయిందా? తెలిసిపోయింది. 4 గ్లాసులలోకి రాకపోయినా ఇప్పుడు నేను 4 గ్లాసులలో వచ్చేలాగా చేస్తా. 2 గ్లాసులు వచ్చేలాగా నీట్ సాల్ ఇరికిస్తావు నువ్వు. ఏం కాదు, నీట్గా చేస్తా చూడు. ఈ గ్లాస్కి కొంచెము ఆయిల్ వేస్తే నీట్గా వస్తుంది. నువ్వు ఏదో ఒకటి మాట్లాడలేదా? నాన్న వాయిస్ వినిపిస్తుంది. నాన్న వాయిస్ కెమెరా పడితేనే నాన్న వాయిస్ వినిపించదు. ఇంకా రాడో హాల్లో ఉన్నాడు, నాన్న వాయిస్ ఎందుకు వినిపిస్తుంది? నువ్వు సైలెంట్గా ఉంటే వినిపిస్తుందమ్మా. అసలే మెగంతు లౌడ్ స్పీకర్. ఇలా బాగా మొత్తం అప్లై చేసేసుకున్న తర్వాత మొత్తం ఇది మామూలు కేక్ లాగానే, కాకపోతే దీంట్లో ఒక చిన్న కిటుకుంది. కిటుకు కనిపిస్తుందా? చాలా అన్నిట్లేవా? ఒక గ్లాస్కి అయిపోయింది. ఇట్లానా సెట్ చేయదాన్ని. సెట్ బాబు ఏం చేస్తావు? అలసిపోతావు సౌజీ. కేక్ వద్దు, ఏమొద్దులే, లావా కేక్ వద్దు, ఏమొద్దు అన్నాడు. నా తమ్ముడు అను నా తమ్ముడు
వాళ్ళ అక్క బాధపడిపోతా అంటే కష్టపడిపోతా అంటే చూడలేక. కాదు ఈరోజు బ్రదర్స్ డే కదా అందుకని. బా చెప్పి ఇంకా మదర్స్ డే అని ఒకసారన్నా చెప్పావా అసలు? ఈరోజు బ్రదర్స్ డే కదా మాకు అలసిపోతుందని పాపం మాకేం వేస్తుందిలే అని చెప్పినాడు. కాదమ్మా ఈరోజు బ్రదర్స్ డే అసలు నేను చెప్పలేదమ్మా. ఈరోజు బ్రదర్స్ డే అంటారు సరిపెడతా అని చెప్పి చూడండి ఫ్రెండ్స్, ఓ మూలకేసింది. సరిపెడతా ఫ్రెండ్స్, దీంట్లో ఇంకా ఉంది. అమ్మా ఇది పెట్టి మళ్ళీ దాని మీద వేయాలి కదా, అవసరం లేదా? వెయ్యాలి. మరి అయినా కూడా సరిపెడతావా? అయినా కూడా సరిపెడతావా? అట్టట్టు సరిపెడతా. నాకు ఏమన్నా మ్యాజిక్ వచ్చా మళ్ళీ అందుకే రెండిట్లోకి ఏమన్నా నీట్గా అక్షయ్ పాత్ర ఏమన్నా ఈ పాత్ర ఏందో పోను ఏదో చేస్తావు, నాకు తెలీదు, నేను చెప్పను. ఇప్పుడు ఇది నీట్గా ఊడ్చాలి, కొంచెం కూడా మిగిలిపోకుండా. ఇప్పుడు ఈ చాక్లెట్ ఓపెన్ చేయాలి. ఉండు. ఈ చాక్లెట్ని ముక్కలు ముక్కలుగా చేసిన తర్వాత దీంట్లో ఇట్లా పెట్టేసుకోవాలన్నమాట. పెట్టేసుకొని ఇప్పుడు మళ్ళీ కొంచెం క్రీమ్ దాని మీద ఇట్లా కవర్ చేసేయాల, అది కనిపించకుండా. అయ్యిందా? 8 minutes వచ్చింది బాబాయ్. దాచిపెట్టేసింది. అన్నీ కవర్ చేసేసిన. ఇంకో గ్లాస్ కూడా వస్తుంది. గోమనండి దానికే సరిపోక ఊడ్చుకొని మళ్ళీ ఊడిస్తే ఇంకో గ్లాస్ కూడా వస్తుంది. వద్దులే, 4 members ఉన్నారు, 5 members లేరు. కొంచెంసేపు ఆపు, చేయి క్లీన్ చేసుకున్నాం. హ్యాండ్ వాష్ అనొచ్చు. ఓకే, ఒక దాంట్లో పెట్టాలి. ఇది బాగా హీట్ ఎక్కిపోయింది, స్మెల్ కూడా వస్తుంది. ఇప్పుడు దీన్ని ఏం చేయాలి తెలుసా? ఈ గ్యాస్ పనికిరాంది పక్కన పడేసి ఉంటాం కదా, ఇది తీసుకొని ఇట్లా రివర్స్లో పెట్టుకోవాలి. దాని మీద ప్లేట్లో అయినా పెట్టుకోవచ్చు, బౌల్లో అయినా పెట్టుకోవచ్చు. ఇప్పుడు ఇవన్నీ దీంట్లో పెట్టుకోండి. చెయ్యి జాగ్రత్త అండి, కొంచెం జాగ్రత్తగా పెట్టుకోండి. మొన్ననే కాలింది ఇక్కడ. బాగుంది స్టైల్గా ట్యాక్టు లాగా. మీరు మాత్రం కాల్చుకోకుండా జాగ్రత్తగా పెట్టుకోండి. ఇప్పుడు దీన్ని ఇట్లానే ఒక 15-20 minutes పాటు సిమ్లో ఇది బేక్ అవ్వాలి. ఓవెన్ ఉంటే ఓవెన్లో పెట్టుకోవచ్చు. ఓవెన్ చెడిపోయి ఉంటే మూల పడేసి ఉంటే ఇలా స్టవ్ మీద పెట్టుకోవచ్చు. నాలా కేక్ కాలిపోతుందా? అది లేదా ఇక్కడ ఒకటి ఉండాలి, అక్కడ కింద అది అంతట్లా ఇస్తావా? చూడద్దే నన్ను చూడద్దే. ఇవి చల్లారిన తర్వాత ఇట్లా రివర్స్ పెడితే బాగా వస్తుంది. కాలిపోతుంది.
ఇప్పుడు పప్పు గుత్తి తీసుకొని కొడతా. అది పప్పు గుత్తా? అవును, ఇంకేమి? మ్యాషర్. హ్యాపీ బర్త్డే టు యు జీవన్, హ్యాపీ బర్త్డే టు యు జీవన్, హ్యాపీ బర్త్డే టు యు జీవన్. It's so hot, you know. లావా కేక్ రెడీ. ఒకటి తీయడానికి రాలేదు, కొంచెం ఏమంటారు కచ్చా పచ్చా అయిపోయింది. ఇప్పుడు దీని మీద మేము వావ్ ఇది కవరింగ్ చేస్తాం. హర్షీస్ ర్యాప్. నీ షర్ట్ వేసుకో, నా షర్ట్ వేసుకో, నాన్న నా షర్ట్ వేసుకో, నాన్న నా షర్ట్ వేసుకో, ఏ రే నువ్వు ఇది వేసుకోరా. చాలే, ఇప్పుడు బాగుంది. ఏం చేస్తున్నా?